ชีวิตของคนเฮ็ดงานเนาะโยมเนาะ อาตมาก็เข้าใจอยู่ดอก ถ้าเฮาเฮ็ดงานเร็ว ก็หาว่าเฮาล้ำเส้นล้ำแดนเพิ่น ถ้าเฮาเฮ็ดงานช้า ก็ว่าเฮาอืดอาดยืดยาด เฮ็ดงานคือเต่า ถ้าเฮาโง่ ก็ด่าเฮาทั่วทีปทั่วแดน ยกตัวอย่างอาตมาสมัยไปเฮ็ดงานเนาะ ถืกด่าดีดี ก็ย้อนว่าเฮ็ดบ่ถืกใจเพิ่น เพิ่นก็ด่าสารพัดเลย บักควายเอ้ย บักโง่ ด่าบักหมาไปทั่วทีปทั่วแดนแหล้ว ถ้าเฮ็ดงานบ่ถืกใจเขา บางเทื่อเขาฮอดว่า มึงออกมาจาก ตอแอแต แตดอ ท้องควายติ มึงคือโง่แท้ พุ้นเด้ ถ้าเฮาเฮ็ดงานก่อน ก็ว่ากูบ่ได้สั่ง กูสั่งมึงตอนใด มึงคือพาโลเฮ็ดแท้ มึงคือบ่ฟังกู หั้นว่า ถ้าเฮาเฮ็ดงานทีหลัง ก็มาด่าเฮาอีกเด้ มึงบ่มีหัวคิดติ มึงเป็นหยังคือจั่งถ่าให้แต่กูมาบอก เฮ็ดเองเออเองบ่เป็นติ อันใดมันเฮ็ดได้มันก็เฮ็ดไปก่อนเปียง พุ้นเด้ เพิ่นก็จั่งว่า คนที่ทำงานดีมักหนีหายหน้า แต่คนที่เดินข้างหน้า มักมีแต่โจรโยม ขอเจริญพร